హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? సో ఇవాళ ట్యూటర్ నేను మీకు మనం ఏదైనా ఆడియోని రికార్డ్ చేసేటప్పుడు మైక్ యూజ్ చేసి కానీ ఇట్లాంటి మైక్ యూజ్ చేసి కానీ మొబైల్లో కానీ ఏ విధంగా అయినా సరే మీరు ఒక ఆడియోని రికార్డ్ చేసేటప్పుడు ప్రతిసారి మీకు ఏసీ ఉండి ఫ్యాన్ ఆఫ్ చేసుకొని నాయిస్ లేకుండా మీరు రికార్డ్ చేయలేరు అనమాట. ఇప్పుడు కూడా మీరు చూడొచ్చు ఏసీ నాయిస్ అయితే వస్తుంది. సో ఈ నాయిస్ అనేది ఎలా రిమూవ్ చేయాలి? సో చాలామంది సరే ఏసీ నాయిస్ అయితే లైట్గా వస్తుంది, వదిలేసేయండి, ఫ్యాన్ వేసుకొని చెప్తుంటారు కొంతమంది. అందరి ఇళ్ళలో ఏసీలు ఉండవు, అందరికీ ఏసీలో చేసే అవకాశం అయితే ఉండదు. సో నాకు కూడా అప్పుడప్పుడు ఏసీ లేని టైంలో హాస్టల్లో ఉన్నప్పుడు కానీ అలాంటప్పుడు ఏసీ ఉండదు. సో అలాంటి టైంలో నేను ఫ్యాన్ వేసుకొని చేయాలన్నమాట. సో అలా చేసేటప్పుడు ఏమవుతుందంటే నాయిస్ అనేది ఎక్కువ వస్తుంది. సో అలాంటి నాయిస్ని ఎలా రిమూవ్ చేయాలనేది వీడియోలో చూపిస్తాను. సో వీడియో కంప్లీట్గా చూడండి, నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకుని మాత్రం మర్చిపోకండి. సో ఫ్రెండ్స్, ఫస్ట్ ఆఫ్ ఆల్ మీరు ఈ నాయిస్ రిమూవ్ చేయాలంటే మాత్రం మీ దగ్గర ఖచ్చితంగా పీసీ కానీ ల్యాప్టాప్ కానీ ఉండాలి. మొబైల్లో అయితే మీకు సాధ్యం కాదు. మొబైల్లో మీకు చాలా యాప్స్ ఉన్నాయి, కాకపోతే అవి అంత ఎగ్జాక్ట్గా మీకు సౌండ్ అయితే రిమూవ్ చేయవు, ఏదో ఫార్మాలిటీగా రిమూవ్ చేస్తారు తప్ప మీకు అంత ప్రొఫెషనల్గా అంత క్లియర్గా అయితే ఉండదు అనమాట. ఈ సాఫ్ట్వేర్ ఏదైతే ఉందో ఇది మీకు చాలా ప్రొఫెషనల్, పెద్ద పెద్ద సినిమాల్లో కూడా దీని అయితే యూజ్ చేస్తారనమాట. సో సాఫ్ట్వేర్ పేరు వచ్చేటప్పటికి Audacity. సో లింక్ డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, అక్కడి నుంచి మీరు డౌన్లోడ్ చేసుకోవచ్చు, ఫ్రీ సాఫ్ట్వేరే. సో డౌన్లోడ్ చేసుకున్న తర్వాత మీరు ఏం చేస్తారంటే మీరు మీ మైక్ని అయితే కనెక్ట్ చేసుకోండి పీసీకి. లేదు నేను సపరేట్గా రికార్డ్ చేసేసాను, ఆల్రెడీ రికార్డ్ చేస్తున్నాను, లేకపోతే నాకు మొబైల్తో రికార్డ్ చేయడం అలవాటు, మొబైల్కి బోయా M1 కనెక్ట్ చేసి రికార్డ్ చేస్తాను అనుకున్నప్పుడు మీరు ఏం చేస్తారంటే రికార్డ్ చేసేసేయండి. రికార్డ్ చేసేసిన తర్వాత ఆడియోని మీరు ఎక్స్ట్రాక్ట్ చేసుకోండి. మీరు ఎడిటింగ్ చేస్తారు కదా, కైన్మాస్టర్లో కానీ, VNలో కానీ, ఫిల్మోరాలో కానీ, దేనిలో ఎడిటింగ్ చేస్తున్నా సరే ఆడియోని రిమూవ్ చేసుకోవచ్చు, ఆడియోని ఎక్స్ట్రాక్ట్ చేసుకోవచ్చు. లైక్ వీడియో డిలీట్ చేసేసి ఆడియో వరకు తీసుకొని మీరు ఎక్స్పోర్ట్ చేసేసి ఆడియోని తీసుకొచ్చి దీనిలో ఇంపోర్ట్ చేసుకోవచ్చు. సో ఇంపోర్ట్ చేసుకోవాలంటే ఈ పైన ఫైల్ ఉంది కదా, సో ఫైల్ క్లిక్ చేసి ఓపెన్ క్లిక్ చేస్తే ఇక్కడ మీరు ఆడియో అయితే ఇంపోర్ట్ చేసుకోవచ్చు. సో ఆడియో ఇంపోర్ట్ చేసుకొని నేను చెప్పినట్టు చేస్తే మీకు నాయిస్ అయితే రిమూవ్ అవుద్ది. పీసీ కనెక్ట్ చేసుకొని ల్యాప్టాప్ కనెక్ట్ చేసుకొని నేను ఆడియో రికార్డ్ చేస్తాను అనుకుంటే అలా కూడా చేసుకోవచ్చు. సో అయితే నేను మోనో AU04 కనెక్ట్ చేశాను అండ్ ఇక్కడ USB కండెన్సర్ మైక్ సెలెక్ట్ చేసుకుంటున్నాను. సో ఇక్కడ మీకు బేసిక్గా చెప్తాను ఇంటర్ఫేస్ అయితే. అండ్ ఇక్కడ మీరు మైక్ సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది, చూసి కరెక్ట్గా సెలెక్ట్ చేసుకోండి. అండ్ ఇది మీకు రికార్డ్ స్టార్ట్ బటన్ అనమాట. అండ్ ఇది మీకు పాస్ బటన్, ఇది ప్లే బటన్, అండ్ ఇది స్టాప్ బటన్. ఇది మీకు బ్యాక్ అండ్ ఫ్రంట్ వెళ్ళడానికి ఈ బటన్స్ అయితే యూజ్ అవుతాయి. సో జస్ట్ సింపుల్గా ఏం చేస్తారంటే మీరు రికార్డ్ చేసేటప్పుడు ఒక 5 సెకండ్స్ వరకు మీరు సైలెంట్గా ఉండండి, ఒక 5 సెకండ్స్ వరకు సైలెంట్గా ఉండండి. ఓకే, సో రికార్డ్ స్టార్ట్ చేస్తున్నాను. ఓకే, సో 5 సెకండ్స్ నేను సైలెంట్గా ఉన్నాను. సో 5 సెకండ్స్ అయిపోయిన తర్వాత నేను మాట్లాడుతున్నాను. సో ఇక్కడ చూడొచ్చు వేవ్స్ అన్నీ కూడా వస్తున్నాయి. సో ఈ వేవ్స్ అన్నీ కూడా నేను మాట్లాడనమాట. సో ఇదంతా కూడా మనం మాట్లాడేసిన తర్వాత మన పని అంతా అయిపోయింది అనుకున్నప్పుడు మీరు ఇక్కడ ఈ పాస్ బటన్ ఉంది కదా, స్టాప్ బటన్ ఉంది కదా, సో స్టాప్ బటన్ క్లిక్ చేస్తే ఆడియో అయితే ఆగిపోద్ది. ఓకే, స్టాప్ చేశాను. ఫస్ట్కి వచ్చేద్దాం. ఇయర్ ఫోన్స్ పెట్టుకుంటే మీకు క్లియర్గా వినిపిస్తుంది. ఒకసారి నేను ప్లే చేస్తాను, ఒకసారి చూడండి. సో నాయిస్ వస్తుంది కదా, నాయిస్ని ఎలా రిమూవ్ చేయాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ మీరు ఇక్కడ నుంచి ఇది క్లిక్ చేసి మీరు ఇలా ఈ సౌండ్ ఈ 5 సెకండ్స్ మనం ఏదైతే సైలెంట్గా ఉన్నామో సో దానిగా సెలెక్ట్ చేసుకొని ఇక్కడ మీరు ఎఫెక్ట్స్లోకి వెళ్ళండి. ఇక్కడ మీకు నాయిస్ రిడక్షన్ ఉంటుంది. సో దీన్ని క్లిక్ చేసి గెట్ నాయిస్ ప్రొఫైల్ ఉంటుంది కదా, దీన్ని క్లిక్ చేయండి. అంటే మీకు నాయిస్ ఉన్న ఏరియాని ఆ సాఫ్ట్వేర్కి ఇచ్చామన్నమాట. ఇది నాయిస్ అంటే నా ఆడియోలో ఇది నాయిస్ అంటే, సో దాన్ని ఎక్కడెక్కడ ఉందో అంతా రిమూవ్ చేయి అని మీరు చెప్తున్నారు అనమాట. ఓకే, సో ఇప్పుడు దీన్ని క్లిక్ చేయండి, ఆడియో ఫైల్ అంతా సెలెక్ట్ అవుద్ది. ఇప్పుడు మళ్ళీ ఎఫెక్ట్స్లోకి వచ్చి నాయిస్ రిడక్షన్లోకి వచ్చి ఇక్కడ మీకు ఓకే ప్రెస్ చేయండి. ఓకే, అంతే. సో ఇక్కడ చూడొచ్చు ఈ లైన్స్ ఇందాక చూస్తే ఇక్కడ మీకు ఈ ఏరియా అంతా కూడా మీకు కొంచెం పీక్స్ ఇట్లా వచ్చున్నాయి. సో ఇప్పుడు మీకు కంప్లీట్ స్ట్రైట్ లైన్ వచ్చింది. ఒకసారి ఇప్పుడు ప్లే చేసి చూపిస్తాను, చూడండి. మీకు ఎలాంటి నాయిస్ అయితే ఉండదు. లేదు నాకు ఇంకా నాయిస్ వస్తుంది అనుకున్నప్పుడు మళ్ళీ మీకు ఎంతవరకు నాయిస్ వస్తుందో అది సెలెక్ట్ చేసుకొని మళ్ళీ ఎఫెక్ట్స్లోకి వెళ్ళి నాయిస్ రిడక్షన్లోకి వెళ్ళి గెట్ నాయిస్ ప్రొఫైల్, మళ్ళీ ఆడియో అంతా సెలెక్ట్ చేసి ఎఫెక్ట్స్లోకి వెళ్ళి నాయిస్ రిడక్షన్. ఓకే, ఇప్పుడు చూడొచ్చు కంప్లీట్ స్ట్రైట్ లైన్ అయిపోయింది. ఇందాక కొంచెం ఉన్న పీక్స్ ఉన్నాయి, ఇప్పుడు కంప్లీట్ స్ట్రైట్ లైన్ అయిపోయింది. సో ఇప్పుడు చూడొచ్చు మీకు అసలు నాయిస్ అనేది ఉండదు, జీరో నాయిస్ అయిపోద్ది. ఓకే, సో 5 సెకండ్స్ నేను సైలెంట్గా ఉన్నాను. సో 5 సెకండ్స్ అయిపోయిన తర్వాత నేను మాట్లాడుతున్నాను. సో ఇక్కడ చూడొచ్చు వేవ్స్ అన్నీ కూడా వస్తున్నాయి. సో ఈ వేవ్స్ అన్నీ కూడా నేను సో ఈ విధంగా మీకు సౌండ్ అనేది కంప్లీట్ క్లియర్ అయిపోద్ది. ఎట్టి పరిస్థితుల్లో మీకు నాయిస్ అయితే రాదనమాట. సో కాకపోతే మీరు రికార్డ్ చేసేటప్పుడు ఒక 5 సెకండ్స్ మీరు సైలెంట్గా ఉన్నారంటే నాయిస్ ప్రొఫైల్ అనేది కరెక్ట్గా తీసుకుంటుంది. సో కొంతమంది ఏం చేస్తారంటే ఈ ఒక్కరో గ్యాప్ ఉంది కదా, ఈ ఒక్కరో గ్యాప్లో నాయిస్ ప్రొఫైల్ తీస్తారు అండ్ ఈ ఒక్కరో గ్యాప్లో నాయిస్ ప్రొఫైల్ తీస్తారు. సో ఇలా గ్యాప్స్లో నాయిస్ ప్రొఫైల్ తీసినప్పుడు ఏమవుతుందంటే అంత పర్ఫెక్ట్ రిజల్ట్ అయితే మీకు రాదు. అదే మీరు నాకు చెప్పినట్టు ఒక 5 సెకండ్స్ సైలెంట్గా ఉన్నారనుకోండి, అదంతా కూడా మీరు నాయిస్ ప్రొఫైల్గా తీసుకుంటే మీకు పర్ఫెక్ట్ రిజల్ట్ అయితే వస్తుంది. సో మీకు ఎలాంటి నాయిస్ అయితే రాదు. సో ఈ విధంగా మీరు Audacity యూజ్ చేసి కంప్లీట్గా నాయిస్ అయితే రిమూవ్ చేయొచ్చు. ఇది ఫ్రెండ్స్ వాళ్ళ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకుని మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫ్రెండ్స్ ఫర్ వాచింగ్ వీడియో. బాయ్, జై హింద్.